নমস্কার। জেএস পৌ পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত আজি জেএস পৌর বিশ্লেষণ। ইদানিং বিষ্ণুপ্রিয়া মণিপুরীর বিভিন্ন সংগঠন তানুর অনুষ্ঠান শিলচরে করিয়া গেল। এতার ভিতরে ইন্দো বাংলাহান করলা, আর আকতায় শ্রী চৈতন্য ভগবতাহান করল। তো দেবেন সিংহর মেমোরি ট্রাস্ট আহানে করল, বারোমণি যুব আকতায় ট্রেড ফেয়ার আহান করল। আজিকার টপিকগো ইলতাই এরে যে চারিহান যে অনুষ্ঠান, এহানাত্ত সমাজরে কুংগই কতিহান মেসেজ দেনা পারেসে। আজিকার বিষয়বস্তু। ইন্দো বাংলায় শিলচরে সাধু ঠাকুর আশ্রমে যে অনুষ্ঠান করল, উত্তম অনুষ্ঠান উহান স্ট্যান্ডার্ড হিসাবে হবা আছে, হাবিতাও ঠিকঠাক আছে। যদিও শিলচরর মানু কম আছিলা, যেতা সম্বর্ধনা পেইতাই বা পুরস্কার পেইতাই, ঔতার তরফেত্ত সাধারণত বেশিরভাগই দুর্লভছড়ার মানু নিয়াম দেখলাম। এবং যেতা সাহিত্যিক মাতিয়া আমার সমাজে যেতা আসি, যেতা সাহিত্যর কলমও আসি, ঔতা পর্যন্ত আসিলা। বারো বেশিরভাগই দুর্লভছড়ার মানু নিয়াম আসিলা, বারো অন্যান্য এলাকার শিলচরর তো থাইলেও শিলচরর ঠিক উসাদে মানু নেই আসিলা। যেমন যেতাই কোনো সম্বর্ধনা পেইতে বা পুরস্কার পেইতে ঔতার মানু সমাগম আসিলা। যে আইকন এওয়ার্ডহান যেহান দিলা, উত্তম, তানুর সিলেকশনহানাত ত্রুটি মাতিয়া মি না দেউরি, হবা করে দিলা। কিন্তু দুঃখর ব্যাপারহান, ঔ আইকন যেগই পাসে উগো, তার নিজস্ব বক্তব্যহান তুলিয়া ধরানির সুযোগ নেই অসে। আক্ষেপবশত আয়ারে চন্দ্রকান্তরে যেবাকা ডাকলা, উপেই তা মাতলো, এসাদে ডাহিয়া আমারে সম্বর্ধনা বা পুরস্কার ইয়ে দেনা এহান নিয়ামপারা মানুরে দিলে ঔহানর গুরুত্বহান নেই অর। উপেইত হুদ্দা সিলেক্টিভ আগ্গ দুগ্গরে এসাদে অনুষ্ঠানে দেনা থক। নিয়ামপারা দিয়া ঔহান মান্যতা ঔহান নেই অর। বারো যেতারা দিতরা ঔতারে তানুরে ব্যক্তিগত অভিমত প্রকাশ করানির সুযোগ আহান দেনা থক। তা ঔহান মাতানির পিছেদে তারে হয়তো আইআরএস চন্দ্রকান্ত দারে কথা চুটি মাতানির সুযোগ দেছিলা। আর তা করু না। এহান আহান আমি দেখলু, যেহান মোর অবজারভেশনে। আনুষ্ঠানিকভাবে তানুর আয়োজন ঔহান ভুল ত্রুটি নাছে, ঠিকই আছে, তানুর সাধ্য মতো করলা। কিন্তু এহানো থক ইন্টারন্যাশনাল অর্গানাইজেশন করানি এমাটিক সুযোগ নাগই। যদি আইনর চোখে দেখিয়া এটা organisation, international organisation করে নুয়ারতারা। কারণ সরকারর পক্ষেত্ত গভর্নমেন্টর যে আছে, ঔতা পারমিশন নেনা লাগে, এসাদে অর্গানাইজেশন করতে গেলেগা। আমার তা হুজুগর চুটে মাতিয়ার, আমার তা ইন্টারন্যাশনাল অর্গানাইজেশন কিতা, কিন্তু আদৌ এতা করে নুয়ারতারা। ইমে আমি হুজুগর চুটে সমাজসেবাহান মাতিয়ার, আবেগলো আমি মাতিয়ার তা অর্গানাইজেশন। ঠিক তদ্রূপ চৈতন্য ভগবত ধর্মসভাহান করেছিল। পয়লা করলহান। তানুর স্ট্যান্ডার্ড অফ চৈতন্য ভগবতর যেহান করল, ঔহান খুব নিম্নমানর। নিম্নমানর, যেন স্ট্যান্ডার্ড যেহান বজায় থছিলা ঔহান খুব নিম্নমানর আছিল। যদিও তানু নাংহান দেছিলা এহান ইন্দো বাংলাদেশ বা আস্তা ইয় ধরিয়া, কিন্তু অনুষ্ঠান ঔহান খুবই নিম্নমানরহান আছিল। যেহানর গজে করানি আছিল, ঔহানর ঠিক ইয়হান ফুটিয়া উঠে নোয়ারলা। এহান যেমন হুরকাং গাঙর অষ্টিচন্দনর দেখি অনুষ্ঠান আহান বারাইয়া গেল। কিন্তু এতাত্ত চিন্তা করতে গেলে বারামণিত যেহান করলা যুবকে ট্রেড ফেয়ারহান, ঔহান সত্ত্বেও স্ট্যান্ডার্ড দিয়া যদি, বর্তমান যুগর স্ট্যান্ডার্ড দিয়া যদি চিন্তা করিয়া খুব উচ্চমানর অনুষ্ঠান করলা। মানুর সমাগম যেহান দেখলাং, ঔহানও খুব নিয়াম। আর স্ট্যান্ডার্ড ভাবে যেহান স্ট্যান্ডার্ড করলা, ঔহানর তুলনায় যে চৈতন্য ভগবত বা যেতা অনুষ্ঠান অইয়া গেলগা, এহান খুব নিম্নমানর আমি মাতে পারতাম। যদিও বারমণিত যেহান অনুষ্ঠান অর যুবকে ট্রেড ফেয়ার, এহানর মান হিসাবে ধরলে উচ্চ মানর অইলেও, তানু কিন্তু সমাজরে কোনো মেসেজ আর দেনা নোয়ারলা। 2 দিনকার অনুষ্ঠানহান অইয়া গেলগা, জাস্ট এনজয়মেন্ট প্রোগ্রামহান আমি মাতে পারতাঙাই। কালচারাল ঢোল ফাংনা, রাধা কৃষ্ণ নৃত্য, এতা নৃত্য, মানে just one type of entertainment program Ahan. বারো ট্রেড ফেয়ারহান যেহান আছিল, হয়তো অনেকের ইয় দেখা পারলা, তানুর সমাজর যেতা ফুতি বুনে করা বা নিজর কলা কৃষ্টির স্টল আছিল। ঔতার জাস্ট অ্যাডভার্টাইজিং আহান অইল, এহান হাইহান। প্ল্যাটফর্ম আহান দেনা পারলা, তানুর ব্যানার বা তানুর পরিচয় আহান অইল। কিন্তু ক্লিয়ার মেসেজ যে ট্রেড ফেয়ার সমস্ত অনুষ্ঠান এহানাত ঔ মেসেজ ঔহান কিত্তাও দেনা নোয়ারলা। আকহান হুদ্দা তানু করে পারলা, যুবকরে তানুর যে নাশা বা ইয়র পদে অনুপ্রাণিত করলা। কিন্তু হাব্বিত্ত আমারতা এবাকা দুর্বল মাতে পারিয়ার আমার সমাজর অইলতাই শিক্ষা। এবাকা ঔ শিক্ষা ঔহানর গজে ঔদিনকার ট্রেড ফেয়ারে যেহান ঘটনা বা যেতা অনুষ্ঠান করলা, আয়োজক মণ্ডলীর হবা করে করেছি, তানুর উদ্যোগহানও ঔহান পয়লাহান করেছিহান, হাব্বিতা ঠিকই আছে, কিন্তু যে মেসেজহান দেনা লাগে, অনুষ্ঠান আহানর করানির পিছেদে মেসেজ আকে গিয়ে দিতাম, ঔ অনুষ্ঠান মারফতে ঔ মেসেজ ঔহান সমাজরে তানু দেনা নোয়ারলা। আমি এন্টারটেইনমেন্ট অইল, হবাইয়া এন্টারটেইনমেন্ট অইল, কিন্তু মেসেজহান দেনাহান নোয়ারলা। আমি হুদ্দা ঢুলক বা রাধাকৃষ্ণ নৃত্য এতালো হুদ্দা ব্যস্ত থইয়া সমাজহান আমি খুবই এবাকা ইকোনমিক্যালি আমি কুম্পেই আছি। এহানর গজে আমি বিভিন্নভাবে অনুধাবন করলে আমি এহানিত্ত এর সারমর্ম আহান পেয়া। আজি তানু মেসেজ আহানও দেলা পারলাইস গাঙ উহানাত। ঔদিনকার অনুষ্ঠান আমি গুটকাও বন্ধ করি আমার এই বারমণি। বা ক্লিন ভিলেজ আহান করি। বা এডুকেশনর এসাদে স্টেপ আহান নিকা। এসাদে কোনো মেসেজ আহান কিত্তাহান দেনা নোয়ারলা। বা ট্রেড ফেয়ারর আমার মারফতে আমি ই-কমার্স আগো হংকরি। এসাদে কোনো মেসেজ আহান দেনা নোয়ারলা। আমি হুদ্দা এন্টারটেইনমেন্ট করি। আমি তানুরে দিশাহান, দিশা নির্ণয় করানিকা তানু চেষ্টা করানি লাগতই। আরাক আহান আমি হাব্বিত্ত চিন্তার ব্যাপার আহান অইলতাই, এবাকা আমার সমাজর ধার্মিক অর্গানাইজেশন ভাবে, আর্থিকভাবে স্বাবলম্বী অইলতাই রাধা মাধব অর্গানাইজেশন। এ রাধা মাধব অর্গানাইজেশন এহানও হুদ্দা যাত্রী নিবাসলো ব্যস্ত থাইলা। যেবাকাও জিজ্ঞা হুদ্দা যাত্রী নিবাস, হুদ্দা যে কোনো মিটিং আহান অইলেও হুদ্দা অর্থকড়ি নিয়াই আলোচনা। ফাইন্যান্সিয়াল, এগরে one kind of financial institution আগো মাতে পারিয়ার, এগর মারফতে আমারতা যাত্রী নিবাস হংকরানি। এহানেই তানুর মুখ্য উদ্দেশ্য। কিন্তু যুব সমাজর কা মাতিয়া আমি তানুর শিক্ষার ক্ষেত্রে আমি চেষ্টাহান করি, এসাদে কোনো ইয়েহান করে নোয়ারলা। তানু ধর্মর উগর মারফতে সমাজরে যাত্রী নিবাসর উগদে বিভোর করিয়া থসি। জন্মলগ্নত্ত আমি হুনিয়া আয়ারগো, এগ ইলতাই আস্তা সমাজর প্রত্যেকর গরগলে হেটা আসেগো। হাব্বি গিরাংত আর্থিকভাবে অনুদান পেইতারা অর্গানাইজেশন। কিন্তু সমাজর মূল বিষয়র উপরে কিত্তাও কাম করে নোয়ারসে। এহান দুঃখর ব্যাপার। আমি ধর্মর মারফতে অনেক কিছু বা ধর্মীয় অনুষ্ঠান মারফতে অনেক কিছু পরিবর্তন আনে পারতাম, কিন্তু তানুরাং ঔহান কিত্তাহান না দেখলাম। আজি আমি যদি হুকাং ভারতর অস্থায়ী পৃথিবীর ভিতরে ইস্কন ধরি, ইস্কনে তার ইয়র মারফতে কিহান করে, নেশার প্রতিত্ব মানুরে মুক্ত করিয়া হব্বা পরিবেশ আহান সৃষ্টি করে। আমার সমাজহান হাব্বি গাঙে গাঙে নেশায় বিভোর অইয়া আছে। এতাত্ত মুক্ত করানিকা হুক এক্সপেরিমেন্ট হিসাবে হুকাং গাঙ আহানাত্ত এ ধর্মীয় ভাব আওয়াকলো ঔ গাঙ উহানাত্ত তানু যদি চেষ্টাহান করলা এক্সপেরিমেন্ট হিসাবে উহান অইলেও আমি লাভ করলাম। বা এডুকেশনর ক্ষেত্রে কোনো গাঙ আহানা, হুকাং গাঙ আহানা এক্সপেরিমেন্ট হিসাবে নিলেসকাও উহান অইলেও আমি লাভ করলাম। তানুর সাথে কোনো কাম এবাকা পর্যন্ত না দেইহা এবং তানুর সাথে কোনো প্ল্যানিংও আমি নেই এসাদে অর্গানাইজেশন। আমার তা আহির মুঙে আসামে বদরুদ্দিনে ধর্মীয় ইয়গ আছিল, কিন্তু তা যেহান দেহিল এডুকেশনের ক্ষেত্রে এহান স্যালুটযোগ্য। তারা তো হিকানি থক। তা যে পথগুলো ধর্মীয় মারফতে করিয়া পিছেদে আনিয়া, মাদ্রাসার মারফতে আনিয়া, তার এডুকেশনে তারে যেভাবে আধুনিকতা করিয়া, তার সমাজর মানুষরে শিক্ষায় শিক্ষিত করিয়া এমনভাবে আনে আস্তা আসামগো বিবুলা করিয়া বেলা। আমি তানুরাংত হিকিল মতো আছে। আমার তার সাথে অর্গানাইজেশনে তাই কোনো গইও সাথে এক্সপেরিমেন্ট আকারে হুকাং গাঙ আহানরে এডপ্ট করিয়া কাম করানির মানসিকতা নেই। আমি যেতা শিক্ষিত সমাজ মাতিয়ার, হাব্বিও মেউতা নাঙর পিঠির দাম দিয়ার। আজি ব্যক্তিগত এক্সপেরিমেন্ট হিসাবে কামলো কোনো গো না গই। আজিকার মোর আলোচনাহান ইলতাই মোর ব্যক্তিগতহান। মি মোর অবজারভেশনে যেহান দেখলু, উহানে তুলিয়া ধরলু। ধন্যবাদ।